އަޅުގަނޑު އެންމެ ފުރަތަމަ ސްކޫލް ނިންމާފަ އަޅުގަނޑު ވަޒީފާއަށް ވަނީ އެންޓި ކޮރަޕްޝަން ބޯޑަށް. ދެން އެންޓި ކޮރަޕްޝަން ބޯޑުން އަޅުގަނޑު ރައީސް އޮފީހަށް ޓްރާންސްފަރ ކުރީ. ސޯ ރައީސް އޮފީހުގަ ގާތްގަނޑަކަށް 5 އަހަރު ވޯކް ކޮށްފަ ދެން ސަންލޭންޑްގަ ވޯކް ކޮށްފަ އަޅުގަނޑު މުޅިން ވެސް އުޅުނީ މާކެޓިން އޭރިއާގަ، ޕީއާރް އޭރިއާގަ. އާފްޓަރ 7 އިޔާސް ވޯކް ފީލްޑްގަ އުޅެފަ މި އަޅުގަނޑު ކިޔަވަން ގޮއްސަ ހުއްޓަ މި I got pregnant, so I stopped my work. 9 އަހަރު ވަންދެން ވަޒީފާ ދުރުގަ ހުރެ. އެހެންނަމަވެސް އަޅުގަނޑު ކޮންމެސް ވަރަކަށް ކުދި ކުދި ބިޒްނަސް ވިޔަފާރިކޮށް ހެދިން. ދެން އަޅުގަނޑަކީ ޔުނީ ޑްރޮޕް އައުޓެއް. ސޯ އަނެއް ނުނިމި ޑިގްރީ ނިންމާލާފަ ވަޒީފާ ނިކުންނަން ވެގެން ބެލިއިރުގަ ވަޒީފާ މާހައުލު ވަރަށް ކޮމްޕެޓިޓިވް and at the same time އަޅުގަނޑަށް ލީ ހުރިހާ ވަޒީފާ ގާތްގަނޑަކަށް I ރިމެމްބަރ 16 ވަރަކަށް ޖޮބަށް ލިބުނުއިރުވެސް ހުރިހާ ޖޮބަކުން ވެސް ހަމަ ރިޖެކްޝަން އައި. ދެން އެ ރިޖެކްޝަން އާއެކު އަޅުގަނޑު ބޭނުންވީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑު ބޭނުން ވޭތޯ މި ޑެސްކް ޖޮބެއް ނޫނީ މީހެއް ކައިރި ގޮސް ވޯކް ކުރަން. ސޯ އެ އަމިއްލަ ނަފްސު ހޯދުމުގެ ތެރޭގަ އަޅުގަނޑަށް ދިމާވި އަޅުގަނޑުގެ ފުރަތަމަ މެންޓަރ ބޮބް ޕްރޮކްޓަރ. ބޮބް ޕްރޮކްޓަރަކީ މައިންޑްސެޓް ކޯޗެއް. ހަމަ މިއާއެކު ވަރަށް ގިނަ ބޭފުޅުންގެ ވިސްނުމާ އެމީހުންގެ ބިހޭވިއަރ ޗޭންޖް ކުރައްވާފައިވާ މެންޓަރ. So he is no longer with us. އެންމެ ފުރަތަމަ ބޮބް ޕްރޮކްޓަރ ކައިރިން ޓްރޭނިން ނަގައިގެން ދެން އަޅުގަނޑު ބޮބް ޕްރޮކްޓަރ ރިކޮމެންޑް ކުރީ މި ޖެކް ކެންފީލްޑް ކައިރި ދާން. ސޯ ޖެކް ކެންފީލްޑްގެ ފަރާތުން އަޅުގަނޑު ޓްރެއިން ވެގެން، ލީސާ ނިކޯލްގެ ފަރާތުން ސްޕީކިން ޓްރެއިން ވެގެން އަދި ހަމަ މިއާއެކު ޓޯނީ ރޮބިންސްގެ ފަރާތުން އެންއެލްޕީގެ ޓެކްނިކްސް ދަސްކޮށްގެން އަޅުގަނޑު މި ޕަބްލިކް އެންމެ ފުރަތަމަ ވީޑިއޯ އެއްލީ. ބިކޮޒް އަޅުގަނޑުމެންގެ ފީލްޑްގެ ގޮތުން އެންމެ ފުރަތަމަ އެ ފިއަރ ބްރޭކް ކުރުމަށްޓަކާ އެ މީހުން ފަހަރެއްގަ މި ހިތްހަމަ ނުޖެހޭ ކަހަލަ ކަމެއް ކުރަން ޖެހޭ. އިނގޭތޯ؟ ނުކުރާ ކަހަލަ ކަމެއް ކުރަން ޖެހޭ. ސޯ މި ކިޔަނީ ކޮވިޑް-19 2020، 21. އޭރު އަދި މިހެން ކޮންޓެންޓް ހަދާ ވީޑިއޯ އަމިއްލަ ވާހަކަ ދައްކާލާ އެކަހަލަ ކަންތައްތަކެއް ކޮށެއް ނަހަދާ. It's very new. އިނގޭތޯ؟ މި ފީލްޑްގަ 2020 އިން ފެށިގެން ދެން މިހާތަނަށް އައިރުގަ ދެން ހާއްސަކޮށް ވިޔަފާރީގެ ތެރޭގަ އަންހެނަކު އުޅެންޏާމު އަންހެނުންނަށް ދިމާވާ ގޮންޖެހުންތައް އަޅުގަނޑަށް ދިމާވި ވާހަކައަކީ ބައެއް ފަހަރުގަ އެކަލަ އަލަށް ނިކުންނަ އިރުގަ އެހެން ބޭފުޅުން އެ ދެކޭ ނަޒަރިއްޔާތުގެ ސަބަބުން ވެސް ޖެހިލުންތަކެއް ވޭ، އެ ކަލްޗަރގެ ސަބަބުން ވެސް. Not that I'm offending anybody or އެއްވެސް ބޭފުޅަކަށް ބަދުބަހެއް ދަންނަވަނީކީ ނޫން. ބައެއް ފަހަރުގަ އަންހެން ބޭފުޅުން ވަޒީފާގެ މާހައުލަށް ނިކުތީމަ ހާއްސަކޮށް ކެމެރާ ކުރިއަށް އަރާ ޕަބްލިކުން ނުކުރާ ކަހަލަ ކަމެއް ކުރަން ފެށީމަ އެންމެ ފުރަތަމަ އަންނާނީ ހަޖޫޖެހުމާ މިކަހަލަ ކަންތައްތައް. It's very common. އަދިވެސް ހަމަ އަޅުގަނޑުމެންގެ މި ނުރަނގަޅު ކަލްޗަރ ރަނގަޅެއް އަދި ނުކުރެވޭ. އިރާދަކުރެއްވިއްޔާ ރަނގަޅު ކުރެވޭނެ ކަމަށް އުއްމީދު ކުރަނީ. ދެން ހަމަ މިއާއެކު ދެން އައި ގޮންޖެހުމަކީ އަސްލު އަޅުގަނޑަކީ އަލަށް ކޯޕަރޭޓް ޓްރޭނިންގެ ދާއިރާއަށް ނިކުތް އާ މޫނެއް. އެހެންވެގެން މި އޮފީސްތަކުގެ މި ޓްރަސްޓް ހޯދުން ވަރަށް އުނދަގޫވެގެން ދިޔަ. އެންމެ ފުރަތަމަ އަޅުގަނޑު އެރި ޓްރޭނިން ސްޓޭޖަކީ ރާއްޖޭގެ ހުރިހާ އެގްޒެކެޓިވްސް، ސްޓޭޓް މިނިސްޓަރުން ފެށިގެން ޑިރެކްޓަރ ލެވެލް، ޑިރެކްޓަރ ޖެނެރަލް ލެވެލްގެ ހުރިހާ ބޭފުޅުންނަށް އެންމެ ފުރަތަމަ އަޅުގަނޑު އެރި ޓްރޭނިންއަކީ. ސޯ އެ ދުވަހުން އަޅުގަނޑު ފެށިގެން ހަމަ ފުދޭވަރަކަށް ގިނަ ބޭފުޅުންގެ އިތުބާރު ލިބިގެން ދިޔަ. އަޅުގަނޑުމެންގެ ފީލްޑްގެ ގޮތުން އަޅުގަނޑުމެންނަށް އެކަލަ އެބްޒޯބެއް ނުކުރެވޭނެ އެކަ ކްލަޔަންޓްސް އައިސް ދައްކާ ވާހަކައެއް. އެހެންނަމަވެސް އެ ބޭފުޅުންނާ އެއްކޮށް އެމްޕަތީވެ އަދި އެމީހުންގެ އިހުސާސް ދަނެ އެމީހުން އަސްލު އޭގެ ތެރެއިން އަރައިގަންނަން އަޅުގަނޑުމެންގެ އަސްލު މައިންޑްސެޓް އެގޮތަށް ސެޓްކޮށްފަ އިންނަން ޖެހޭ. ސޯ އަޅުގަނޑު ދެންނެވިހެން އެންމެ ފުރަތަމަ މި ފީލްޑަށް ނިކުތުމުގެ ކުރިން ވެސް އަޅުގަނޑުގެ މައިންޑް އޯލްރެޑީ މޯލްޑްވެފަ އިނީ އެ ގޮތަށް ސްޓްރޯންގް ވާ ގޮތަށް. އިނގޭތޯ؟ ސޯ އަމިއްލައަށް އަމިއްލަ މީހާ ވެއްޓިއްޖެޔާމު ދެން ހުންނަ މީހާ ނަގައެއް ނުގަނެވޭނެ. That is one mindset I had. އިނގޭތޯ؟ ދެން ދެވަނަ އެއްޗަކީ އަޅުގަނޑު އަބަދުވެސް އެކްސަސައިޒް ކުރަން. ސޯ މި ސްޓްރެސް ރިލީޒް ކުރުމަށްޓަކާ ވަން ވޭ އަޅުގަނޑު މި އެކައްޗަކީ ދުވުން ނޫނިޔާމުން ބޮޑީ ޕަމްޕް ހެދުން، ވެއިޓްސް އުފުލުން. So it helps me އަނެއް ސްޓްރެސް ރިލީޒް ކުރުމުގަ. ދެން ހަމަ the biggest thing that helped me އެއީ ނަމާދު ނާޅާ ކުރުން، ޒިކުރު ކުރުން. އެހެން މީހުންގެ ވާހަކަ އަޑު އެހީމަ ހަގީގަތުގަ ދުނިޔެއަށް ލޯ ހުޅުވިގެން ދޭ. ސޯ އެކްސްޕީރިއެންސް ވައިސްކޮށް ވެސް ކޮންމެހެން އަޅުގަނޑު އެ އެކްސްޕީރިއެންސް ގޯ ތުރޫ ނުކުރިޔަސް، އެހެން މީހެއްގެ އެކްސްޕީރިއެންސް ކިޔާ ދިނީމަ އޭގެން އެ ދަސްވާ އިބްރަތްތަކާ އެއްޗެސް ދެން އަޅުގަނޑު މި ގިނަ ފަހަރު ޓްރޭނިންގްސްތަކުގަ އެޕްލައި ކުރަން ވެސް ވަރަށް ފަސޭހަވެގެން ދޭ. ލެސަންސްތައް އެބޭފުޅުން ދައްކާ ވާހަކަތަކެއް ނޫން. އެ ލެސަންސް ތްރޫކޮށް އަޅުގަނޑު އަސްލު ގިނަ ފަހަރުގަ މި ޓްރޭނިން ވެސް ހަދަނީ އެ އަސްލު ކަލްޗަރ ފިޓް އެއްޗަކަށް ހަދަން ވެގެން. ގިނަ އެއްޗިސް މި ހަދާފަވެސް މި ހުންނަނީ އެ ގޮތަށް. ދެން އަޅުގަނޑު ޖާނަލް ވެސް ކުރަން މާ ބޮޑަށް އެކަ އޯވަރ ސްޓްރެސް ވެއްޖެއްޔާމު. އެއީ އަމިއްލަ ލައިފްގެ އިނގޭތޯ، އެއްވެސް ކްލައިންޓަކާ ގުޅޭ އެއްޗެއް ނޫން. I journal. ދެން other thing that I do is I laugh a lot. އަޅުގަނޑު ވަރަށް ބޮޑު ހުވަފެނެއް އެބައިން އެއީ މި ހީލިން އައިލެންޑެއް ހުޅުވުން. އެއީ ދެން ވަރަށް ބޮޑު ހުވަފެނެއް. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ހުވަފެނެއް ވެއްޖެއްޔާމު ވީހާވެސް ބޮޑުކޮށް ކުރީމަ އެއާ ދިމާލަށް ފިޔަވަޅު އަޅަން ފަސޭހަވެގެން ދާނީ. ކޯޓެއް ވެސް ހަމަ އިނދޭ ދެއްތޯ، if you want to dream, dream big. އެހެންވެގެން އެގޮތަށް އަޅުގަނޑު ހަމަ ހުވަފެނަކީ އަނެއް ހީލިން އައިލެންޑެއް ހުޅުވުން. ދެން އެ ހަމައެކަނި އަނެއް ބޭރު ދުނިޔެއަކަށެއް ނޫން. މިހާރު ރިސޯޓްތައް ވެސް ބޮޑަށް ޓާގެޓް މި އިންނަނީ ފޮރިނާސް އަށް ދެއްތޯ. އަޅުގަނޑު ބޮޑަށް ބޭނުންވަނީ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ބޭފުޅުންނަށް އެކަލަ މި ބިޒީ ލައިފުން އައިސޮލޭޓް ވެލާފަ އެ އަސްލު އެކްސްޕީރިއެންސް ކުރުން، މި that healing journey step by step ކިހިނެއްތޯ ގެންދާނީ. So I call it 21 days healing journey. So އެކަހަލަ އައިލެންޑެއް. ދުނިޔޭގެ ކާމިޔާބު މީހުންނަށް ބަލާލާފިޔާ، އެއިން ކޮންމެ މީހެއްވެސް އެ އިންނަ ފައްތަރުން ކުރިއަށް ދެވިފަ އިންނަނީ އެމީހާ އެ ނަގާ އިޚްތިޔާރު ކުރާ ޗޮއިސަސް. އިނގޭތޯ އަޅުގަނޑުމެންނަށް، އިންސާނުންނަށް ދެއްވާފައިވާ އެންމެ ވަރުގަދަ އެއް ބާރަކީ ވެސް އިޚްތިޔާރު ކުރުމުގެ ބާރު، ބުއްދީގެ ބާރު ބޭނުން ކުރުން. ސޯ، ރާއްޖޭގަ ގިނަ ބޭފުޅުން މި ސްޓަކްވެފަ ހުންނަ، ނޫނިޔާމު ދިރިއުޅުމުގަ ކުރިއަށް ނުދެވިފަ ނޫނީ ބިރުގަނެފަ ހުންނަ އެއް ސަބަބަކީ އަމިއްލައަށް އަމިއްލަ ޑިސިޝަން މޭކް ނުކުރެވިފަ ހުރުން. މީ އަސްލު މީގެ ފަސްޖެހޭ ވަރަށް ބައިވަރު ސަބަބުތަކެއް އެބަ ހުރޭ. ގިނަ ފަހަރުގަ މި ސަބަބުތަކުގެ ތެރޭގަ އެކައްޗަކީ އަބަދުވެސް ކޮންމެސް ކަހަލަ އުޒުރެއް ދައްކާނެ އެކަން ނުކުރެވޭނެ ކަމުގެ. އިނގޭތޯ؟ މި މައިންޑްސެޓް ހުރުން، މި އަޅުގަނޑުމެން މި ކިޔަނީ ވިކްޓިމް މައިންޑްސެޓެއް. ސޯ، އެ މައިންޑްސެޓްގަ އަބަދުވެސް މަސައްކަތް ކުރާނެ. އެންމެން އަހަންނަށް ނިކަމެތިކޮށް އަހަންނަކީ އެންމެ ނިކަމެތި މީހާ. އެއްފަހަރުވެސް ނުވިސްނާނެ މި ނިކަމެތިކަމުން އަރައި ގަންނަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަހަންނަށް ދެއްވާފައިވާ ބުއްދީގެ ބާރު ހަމަ ބުއްދިން ވިސްނާފިއްޔާމު ކިހިނެއްކަން ދާނީ. އަޅުގަނޑުމެން ސިކުނޑިއަކީ ވަރަށް ވަރުގަދަ އެއްޗެއް. އެހެންވެގެން އެ ފިޔަވަޅު އަޅަން ފަށާފިއްޔާމު އޭގެން އަރައިގަންނާނެ އެކި ކަހަލަ ދޮރުތައް ވެސް ހުޅުވިގެން ދާނެ. އަޅުގަނޑުމެންނަށް ފެންނަން ވެސް ފެންނާނެ. އެކަހަލަ މީހުންނާ ދިމާވެސް ވާނެ. ދެން މީގެ ދެން އިންނަ ސަބަބަކީ ގިނަ މީހުން އަސްލު ކައިރިކޮށްގެން އުޅޭ ރަޙްމަތްތެރިންނަކީ ވެސް މިކަހަލަ މައިންޑްސެޓެއްގަ އުޅޭ ބައެއް ވީމަ އެ ވިސްނުމުން އަރައި ގަންނަން ވެސް އެބަ އުނދަގޫވެގެން އެބަދޭ. ދެން ރިސަރޗްތަކުން ދައްކުވައިދޭ ގޮތުގަ އަނެއް ކޮމްފަޓް ޒޯނުން އެމީހާ ނިކުތުމަކީ ވަރަށް ގިނަ މީހުންނަށް އުނދަގޫ ކަމެއް. އެއް ސަބަބަކީ އެއީ އެހެން މީހުން ބުނެފާނެ އެއްޗަކަށް އެ ވިސްނާތީވެ. އަދި ހަމަ މިއާއެއްކޮށް އެންމެ ވަރުގަދަ ކްރިޓިކަކަށް މިވަނީ އޭނަ އަމިއްލަ މީހާ. ސޯ ސިކުނޑީގެ މި ވާހަކަ ދައްކާ ވާހަކަ ދެއްކުމަކީ ވެސް ނަފްސީ ވިސްނުމަކަށް ދާތީވެ. ދެން އަޅުގަނޑުމެންގެ މި މައިގަނޑު ފަންކްޝަނަކީ ސިކުނޑީގެ ނަފްސު ރައްކާތެރި ކުރުން. އެހެންވެ ސިކުނޑިން ވެސް އާ ކަމެއް ކުރަންޏާމު ބުނާނެ އެއީ ނުރައްކަލެކޭ. އެހެންނަމަވެސް ސިކުނޑި އަމިއްލައަށް މި ދަންނަވާ ހަމަ ބުއްދި ބޭނުންކޮށްގެން އަޅުގަނޑުމެން ކަމެއް ނިންމަންޏާމުން އަޅުގަނޑުމެންނަށް އެނގޭނެ އަސްލު މި ނުރައްކަލާ މި ރައްކާތެރި ކަންތައްތަކަށް. ބައެއްފަހަރުގަ މިގޮތަށް ހުރެގެން ނުރައްކާތެރި ވަރަށް ގިނަ ބޭފުޅުން އެބަދޭ. މިސާލަކަށް ކުޑަ މިސާލެއް ސިނގިރޭޓު ބުއިން. ހިތަށް އަރާފާނެ ދެން މި އަޅުގަނޑަކީ މައިންޑްސެޓް ކޯޗެއް، މައިންޑްސެޓުން އަދި ޕޮޒިޓިވްކޮށް ހާއްސަކޮށް ވާހަކަ ދައްކާ މީހެއް ވީމަ، އޭނައަކަށް ދިމައެއް ނުވާނެ، އަބަދު ސީނިއާސް އެއް ހުންނާނެ، އެހެނެއް ނޫން އިނގޭތޯ. އަޅުގަނޑު ކިޔާލަދީފާނަން މި އަޅުގަނޑު މި ރިސޯޓަށް ގޮއްސަ ދަތުރު ކުރަން މި އާއިލާއެކު އުޅުނު އިރުގަ މޫދުން ފަތާ ނިންމާފަ އަރައިގެން އައިއިރުގަ އަޅުގަނޑު ފޯނަށް މި އިންނަނީ މިސް ކޯލްސްތަކެއް އައިސް. ގާތްގަނޑަކަށް 12 ވަރަކަށް މިސް ކޯލް އަޅުގަނޑުގެ އާންޓްގެ ފަރާތުން. ދެން ހަމަ ބައިވަރު މެސެޖްތަކެއް ހުރި. އަޅުގަނޑު ހިތަށް އެރި މީ ޔަގީނޭ ވަރަށް މުހިއްމުވެގެންނޭ މި ގުޅަނީ. އަޅުގަނޑު ފޯން ނަގާ ގުޅާލިއިރުގަ މި ހަބަރު މި ލިބެނީ އަޅުގަނޑުގެ އެންމެ ކުޑަ ކޮއްކޮ ނިޔާވި ހަބަރު. ދެން އަޅުގަނޑަކީ އެންމެންނަށް ވެސް އެކަލަ މި އެކަހަލަ ސިޓުއޭޝަންސްތަކުގަ ހަދާނެ ގޮތް ކިޔާދޭ މީހާ. އަޅުގަނޑަކަށް ނޭނގު ހުރެވުނު ތަނެއް، އެ މި ވެޓް ކްލޯތާ އެއްކޮށް އެ އިން ތަނަށް އިށީނދެވުނީ. ސޯ، އަޅުގަނޑު ހަމަ އެ ދުހު އަޅުގަނޑުމެން މާލެ ދިޔައިން ގޮއްސަ އަސްލު މީގެ އެންމެ ދެރަވި ތަންކޮޅަކީ އަޅުގަނޑުގެ މަންމަ ފެނުނީމަ. އެއީ މަންމަ އެންމެ ކައިރިން އެންމެ ލޯބިން ގެންގުޅުނު އެންމެ ކުޑަ ކުއްޖާ މި އަސްލު ނިޔާވެގެން މި ދިޔައީ. ދެން މަންމަގެ ލައިފްއޭ ވެސް ބުނެވިދާނެ. ދެން އެ ދުހު މަތިން ވަރަށް ހަނދާންވޭ. އެ ހަނދާންވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ އެ އުފާވެރި ކަމެއްގެ ތެރޭގަ އުޅެނިކޮށް ހިތާމަވެރި ކަމެއް މިއައީ. ދެން ހަމަ މިއާއެއްކޮށް ދެން އަސްލު މީތީގެ ބޮޑަށް މި ހަނދާންވީ އޭގެ އަނެއް ދުވަހުގަ އަޅުގަނޑު ނަގާދޭން ޖެހުނީ މޯޓިވޭޝަނަލް ޓްރޭނިންއެއް. 6 ގަޑިއިރުގެ ޓްރޭނިންއެއް. އެއްވެސް ބޭފުޅަކަށް ނޭނގޭނެ އަޅުގަނޑުގެ ކޮއްކޮ ނިޔާވެގެން ކަމެއް ހުރީކީ. މި އަޅުގަނޑަށް އެންމެ ބޮޑު ބާރަކަށް ވެގެން ދިޔައީ، މިއަދު ކޮއްކޮ ގާތުގަ ހުރި ނަމަ، އޭނަ ވަރަށް އިންސްޕަޔަރ ވާނެ މި ޓްރޭނިންގަ އެމީހުން މޯޓިވޭޓް ވެގެން އެމީހުން މިތަނުން ނިކުމެގެން ދާއިރުގަ. ސޯ އެމީހުންގެ ވިސްނުން ބަދަލުކޮށްދީފިއްޔާމު އޭނަގެ އުފަލަކަށް ވެދާނެ. އެހެންވެގެން އަސްލު that was the drive އެ ދުވަހުގެ. އެކަމް ވެސް މި ދަންނަވާހެން އެ ވަގުތުކޮޅަށް ހަނދާން ނެތުނީކީއެއް ނޫން. އެ އެނަރޖީ، ދެޓް ސޭޑް އެނަރޖީ އަޅުގަނޑު ޕްރޮޑަކްޓިވްކޮށް ބޭނުންކުރި، ކްރިއޭޓިވްކޮށް ބޭނުންކުރި، ރަނގަޅު ގޮތަށް ބޭނުންކުރި. އެހެންވެގެން ދެޓް އިޒް، އެއީ އަޅުގަނޑު ވަރަށް ހަނދާންވާ ދުވަހެއް. ހިނިތުންވެފަ ހުންނަ މަގުމަތީގަ ހުންނަ އެންމެންނަކީ އަސްލު އޭނަގެ ދިރިއުޅުމުގަ ވާ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ. އަޅުގަނޑުމެން ދިމާވާ ކޮންމެ މީހަކަށް ވެސް އޯގާތެރިކަމާ އެއްކޮށް ހިނިތުންވެލާ ވާހަކަ ދެއްކުން އެއީ ކޮންމެ މީހަކަށް ވެސް އެއްވެސް ފައިސާއެއް ވެސް ދޭކަށް ނުޖެހޭނެ، ވަރަށް ފަސޭހައިން ކުރެވޭނެ ކަމެއް.